Seems that somebody bought cake and coffee just as props for the photo. So we just stopped by a pretty little cafe with a view, and we'll just buy something small here. กาแฟอเมริกาโน่เย็นหรือร้อนถ้าเย็นก็มีใส่น้ำผึ้งก็ได้แต่ว่าไม่มีนมไม่มีกาแฟนมเพราะว่ามันไม่สะดวกพอดีร้านเราไม่เสร็จเนาะมันก็จะเรื่องล้างอะไรอย่างเงี้ยก็เลยยังไม่อยากทำอะไรเยอะแยะแบบลูกค้าเขาแบบถามไงเวลาเขามาคุยลุงทำไมไม่มานิดหน่อยอะไรอย่างเงี้ยเขาจะมาทานกาแฟอเมริกาโน่ของที่นี่เพราะว่าก็ปีก่อนราชินีเบลเยียมมาทานกาแฟแล้วเข้าเพจดูค่ะที่เข้าเพจลองติดตามเพจคุณดูค่ะค่ะแล้วแนะนำอะไรอะคะถ้าทานเย็นหรือทานร้อนเย็นก็แล้วกันเย็นถ้าอเมริกาโน่ก็ใส่น้ำผึ้งแบบจะอร่อยเป็นน้ำผึ้งอร่อยค่ะเป็นเมนูนี้ครับสวัสดีครับเดี๋ยวทำน้ำชาให้ทานก่อนทานน้ำชาได้ค่ะงั้นเป็นอเมริกาโน่ก็ได้อเมริกาโน่เย็นนะค่ะกดน้ำให้สักพักหนึ่งให้มันสักพักนั่งตรงไหนคะ Locals are so friendly, but unfortunately their cafe has been blown away by the storm, so they're kind of restarting their business again. They said that the Queen of Belgium came here to have coffee before, so it's pretty nice. So I'm waiting for my Americano with honey and tea. Yeah.มันไม่ค่อยพร้อมเพราะว่าร้านมันโดนลมไปเมื่อตอนอายุIt's really hot. It's really good. It smells so nice. Has this aromatic taste. It's really great. ผมอยากได้น้ำผึ้งมะนาวคอแห้งอะไรครับไม่ค่ะกาแฟนี่เพิ่งคั่วเมื่อเช้านี้เองเห็นไหมคีม่ามันจะเต็มเลยคำว่า29เบสนี่มาจากไหนกม29ครับไปปัว29โลไปทางผา29โลสมัยก่อนมันมีฐานทัพแถวนี้เยอะกิโลที่29ครับผมถ้ามีร้านก็ค่อยยังชั่วหน่อยมีร้านมันโดนเลยเรื่องกัน So the Americano with honey costs 40 baht, cookies 20, and the tea is free of charge. So this is Americano with honey. Let's try. It's really nice. It's sweet because of honey, but it's not bitter at all despite being just black coffee. It's got the nice coffee scent, but it's not bitter. It's really nice. So it seems that this is all they have left after the storm whipped everything up, and yeah, they're rebuilding now. It's really cute. They have this little photo shooting spot. It's so cute.
คะอ๋อ ขาหมูค่ะ หมูค่ะ This is pork dumpling 5 pieces for 20 baht เอาเลยแล้วช่วงตอนนี้ออกหรือยัง ก็เสียแล้วนะเสียแล้วน่าจะมากเลย really soft